เมื่อวานผมได้ไปย่างเล่น ได้ไปเห็นก้อนประหลาดประหลาด สีน้ำตาลอ่อนๆ ก้อนหนึ่ง ผมบ่แน่ใจว่ามันคืออิหยัง ผมก็เลยกระโดดข้ามมันก่อน ผมก็นั่งลงพิจารณาเบิ่ง ผมว่ามันคือขี้หมา ผมก็เลยถอดรองเท้า เอานิ้วตีนแตะเบิ่ง มันก็เด้งๆ นึบๆ สู้ตีนแหม ขี้หมาล่ะ ผมว่าขี้หมาคักๆ นะนี่ แต่ก็ยังบ่แน่ใจ ผมก็เลยลองนั่งพิจารณาใหม่ พิจารณาแล้ว ผมก็เลยลองเอานิ้วมาจิ้มเบิ่งแหม จิ้มแล้วก็เคลียร์ออกเบิ่ง มันก็เป็นสีผุยๆ สะบัดหนึ่งแหม แล้วมันก็มีกลิ่นนะ กลิ่นเหม็นๆ นะ คือขี้หมานะ ขี้หมาล่ะผมว่า ขี้หมาคักๆ ล่ะนี่ ขี้หมาล่ะนี่ แต่ก็เพื่อความแน่ใจ ผมก็เลยใส่มือมาแกะเบิ่ง แคะออกเบิ่ง เคลียร์ออกเบิ่ง มันก็มีเศษหญ้า เศษข้าวแหม เศษบักพริกแหม โอ้ มันคือขี้หมาน่ะ ขี้หมาล่ะนี่ ขี้หมาคักๆ น่ะ ผมว่าจั่งใดก็ขี้หมาล่ะนี่ โอ้ ดีนะ ผมบ่ได้ย่างเหยียบมันนั่น โอ้ย โล่งใจไปเนาะ